수리기사들이 절대 알려주지 않는 꿀팁을 이 남자가 대방출합니다. 만약 나사가 헛돈다면 이렇게 해보세요. 성냥이나 나무 조각을 넣고 부러뜨린 뒤 다시 나사를 박으면 빈틈이 채워져 단단하게 고정됩니다. 문짝 경첩이 흔들릴 때는 이렇게 해결할 수 있습니다. 마스킹 테이프를 가장자리에 붙이고 나사가 고정되는 공간에 강력본드와 베이킹소다를 채워 넣으면 그게 굳으면서 나사를 다시 단단히 고정할 수 있습니다. 막대에 선을 깔끔하게 고정하고 싶다고요? 그럼 케이블 타일을 막대에 먼저 박아두고 그 위에 선을 묶으면 깔끔하게 정리할 수 있습니다. 만약 배관에 맞는 연결 케이블이 없을 땐 이렇게 하면 됩니다. 배관을 토치로 살짝 가열한 후 호스를 끼우면 호스가 팽창하면서 원하는 크기로 변형되면서 완벽하게 연결되죠. 좋아요 버튼으로 저장해두고 필요할 때 보세요.